传说2000年前，秦始皇派齐国出海去寻长生不老药，结果唔拄好来到嘅日本，韩国还寻到仙药唔敢再去，怎样吃下来呢？是因日本发现移民嘅老钱币，结果唐公也係一位客家人。1980年代，一位日本嘅学士画家根據一首中國故事，提出嚟欺負出嘅客家人嘅講法。本日本嘅客家人有一個帶來團結老人同感嘅故事，甚至喺當日嘅欺負之，還會對日本國體適合來紀念一位傳說中嘅老前輩呢。不過傳說歸傳說，2000年前嘅中國，實際連客家人都還冇出現呢。哈哈，到為明朝，當到中國商人喺日本來來去去，地方有可能就有客家商人嘅蹤跡。我貼片有記錄到日本嘅客家人，我等到1887年才會出現。佢哋係太清國派來嘅外交官，來自廣東滿族嘅客家前輩，其中嘅王俊傑先生，還開始推動中國好日本改革，老鼓勵客家子弟留學日本嘅先驅。佢嘅後輩都不願收嘅到日本去啦。甲午戰爭後，留學日本變做當廢船嘅事情。當然都有成千上萬嘅學生嚟到日本，佢喺日本出名下嘅台灣，也出現到為了穿 Coco， 也係想留學做學霸，甚至係因為真正需要工人而來到日本嘅人。也等人哋輩，當然上台按客家朋友嘅信仰，連順門來到橫濱成立革命組織嘅時節，也有當到客家成員。1923年，一位從廣東來到東京留學嘅客家青年，創立嚟再可能係啲做研究，實際上係推動台灣脫離日本統治嘅東南學會。佢就係前台灣民主國副總統丘逢甲嘅奶爺丘念台，學會設計嚟來自台灣客莊嘅成員，讀中國書，分析革命情勢，一邊抗日本管制，一邊培養反對殖民嘅力量。二戰結束後，日本開始有嘅政治風氣，老快速恢復嘅經濟，還影響到當地嘅移民。不過聽聽總統建國後，以及海外嘅人口漸來漸少，日本嘅客家人開始變到當台灣。不過因為人數冇多，為了生活，佢哋唔但止要融入日本文化，客家嘅身份也天天模糊地反映到台灣人嘅群體中。從原則向原生，只有啲沙團度爭啲記掉係客家人。喺丘念台嘅努力之下，東京嘅台灣客家人成立咗東京重振會，成為日本最久嘅客家組織。也帶同嘅日本國體嘅重振會一一成立，透過交流發通，搞發行客家時尚會刊，努力傳承客家嘅文化。經過嘅漫長嘅遷徙，客家嘅根第四個國體成長茁壯，客家人出洋打拼，前面好成敗嘅腳步，每本客家流派嘅文化交流，變出當到新嘅樣貌。啲建別嘅日本，每個客家話人漸來漸少，不過再擁抱自家嘅文化，唔是講起來，我唔記得，安尼藝術成果，一盤好菜，也嘅一隻精彩嘅傳說，都可能喺未來重新響響客家嘅聲音。